నమస్కారం ప్రసాద్ మీరు చూసిన ప్రసాద్ టెక్ ఇన్ తెలుగు ఫ్రెండ్స్. ఇది OPPO A55 OPPO A సిరీస్లో కొత్త ఫోన్. ఇది రేపైతే లాంచ్ చేస్తున్నారు. నా దగ్గర రెండు అయితే ఉన్నాయి. రెండు 4GB ర్యామ్ 64GB ఇంటర్నల్ స్టోరేజ్తో వస్తున్నాయి. రెండు ఒకటే కలర్, రెయిన్బో బ్లూ కలర్. ఈ రెండు ఫోన్స్లో ఒకటైతే మీరు గెలుచుకోవచ్చు. మీరు మన ఛానల్ సబ్స్క్రైబ్ అయితే ఉండాలి. కింద మీకు రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ కనిపిస్తుంది. దాన్ని క్లిక్ చేసి మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ కింద డిస్క్రిప్షన్లో గ్లీమ్ లింక్ ఉంటుంది. అక్కడ నుంచి మీరు గివ్ అవేలో పార్టిసిపేట్ చేయొచ్చు. అండ్ ఇంకా మనం ఈ వీడియోలోకి వెళ్ళిపోతే ఫస్ట్ మనం ఒక ఫోన్ అయితే అన్బాక్స్ చేద్దాం. రెండు సేమ్ ర్యామ్ అండ్ స్టోరేజ్, రెండు సేమ్ కలర్స్ కాబట్టి ఒకటే అన్బాక్స్ చేద్దాం. సీల్డ్ బాక్స్ అయితే విన్నర్కి అయితే పంపించచ్చు మనం. సో ఇది మనకి బాక్స్ అయితే. ఈ ఫోన్ స్పెసిఫికేషన్స్ మీకు స్క్రీన్ మీద కనిపిస్తుంది చూడొచ్చు. ఈ 6.5 ఇంచ్ HD+ డిస్ప్లేతో వస్తుంది, LCD డిస్ప్లే. అండ్ MediaTek Helio G35 ప్రాసెసర్ మీద రన్ అవుతుంది. బ్యాక్ సైడ్ 3 కెమెరాస్ ఉంటాయి. 50 మెగాపిక్సెల్ మెయిన్ కెమెరా, 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్, 2 మెగాపిక్సెల్ మ్యాక్రో కెమెరా ఉంటుంది. ఫ్రంట్ వచ్చేసరికి 16 మెగాపిక్సెల్ కెమెరాతో వస్తుంది. 5000 mAh బ్యాటరీతో వస్తుంది. 18 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. ఇక్కడ కూడా మనకి బాక్స్ మీద కొన్ని స్పెసిఫికేషన్స్ అయితే మెన్షన్ చేస్తున్నాయి. ఇక్కడ చూడొచ్చు. ఇంకా ఫోన్ అయితే అన్బాక్స్ చేద్దాం. ఇక్కడ సీల్ అయితే ఉంది. ఇది ఫోన్ అయితే ఒకసారి లోపల కంటెంట్స్ చూద్దాం. లోపల కేసు ఇలాంటివి అయితే ప్రొవైడ్ చేస్తారు. ఇక్కడ చూడొచ్చు కేసు అయితే ఉంది. క్లియర్ కేసు ఇది. అండ్ సిమ్ ఎజెక్టర్ పిన్ ఉంది. క్విక్ స్టార్ట్ గైడ్, వారంటీ ఇన్ఫర్మేషన్ ఇవైతే ఉన్నాయి. అండ్ ఒకసారి మొబైల్ చూద్దాం. నెక్స్ట్ మొబైల్ ఫోనే ఉంది. ఫోన్ అయితే మెరిసిపోతుంది దగ్గర. ఇక్కడ మొత్తం బ్లూ కలర్ షేడ్ వస్తుంది. ఇక్కడ రింగ్ కూడా బ్లూ కలర్లో వస్తుంది. అండ్ చూడడానికి అయితే బాగుంది. సార్ వాల్యూ మెన్షన్ చేస్తారు. హెడ్ సార్ వాల్యూ 1.17 వాట్ పర్ కేజీ, బాడీ సార్ వాల్యూ 0.92 వాట్ పర్ కేజీ అయితే ఉంది. అండ్ మొత్తం ఇది మీకు పాలికార్బోనేట్ బాడీతో వస్తుంది. ఒకసారి కేస్ వేసి చూద్దాం. ఇది కేస్ క్లియర్ కేస్. ఇది కొద్దిగా డిజైన్ ఈ ఫ్లాష్కి తగ్గట్టు ఇక్కడ డిజైన్ చేశారు. కేస్ కూడా మొత్తం 3 కెమెరాస్ డిఫరెంట్ ఉన్నాయి. గ్యాప్ వచ్చింది. కేస్ కొద్దిగా డిఫరెంట్గా అయితే ఉంది. అండ్ నెక్స్ట్ బాక్స్లో ఇది Type-C కేబుల్. అండ్ ఇది వచ్చేసరికి 18 వాట్ ఛార్జర్. ఇక్కడ చూడొచ్చు 9 వోల్ట్ 2 ఆంపియర్ మ్యాక్సిమం, 18 వాట్ అవుట్పుట్తో వస్తుంది. ఇవి ఇంకా బాక్స్లో కంటెంట్స్ అయితే ఇవన్నీ పక్క పెట్టేద్దాం. మొబైల్ ఫోన్ చూద్దాం ఎలా ఉందో. ఇది ఫస్ట్ లుక్ అయితే మొబైల్ది. ఇది రెయిన్బో బ్లూ కలర్లో వస్తుంది. ఇక్కడ చూడొచ్చు రెయిన్బో ఎఫెక్ట్ అయితే వస్తుంది. డిఫరెంట్గా మీకు కలర్ షేడ్స్ కనిపిస్తూ ఉన్నాయి. ఫోన్ డిజైన్ అయితే లుక్ అయితే చూడడానికి అయితే బాగుంది. ఫస్ట్ ఇంప్రెషన్ అయితే. అండ్ ఒకసారి ఫిజికల్ ఓవర్ చూసుకుంటే బ్యాక్ సైడ్ 3 కెమెరాస్ అయితే ఉన్నాయి. టాప్లో 50 మెగాపిక్సెల్ కెమెరా ఉంది. మిగతా రెండు, ఒకటి డెప్త్, ఒకటి మ్యాక్రో కెమెరాస్. అండ్ ఫ్లాష్ కనిపిస్తుంది. అండ్ 50 మెగాపిక్సెల్ ట్రిపుల్ కెమెరా అని చెప్పేసి ఇక్కడ రాస్తుంది. బాటంలో OPPO బ్రాండింగ్ ఉంది. రైట్ సైడ్ వచ్చేసరికి పవర్ బటన్, ఇదే ఫింగర్ ప్రింట్ సెన్సార్, పవర్ బటన్ రెండు అయితే. లెఫ్ట్ సైడ్ వచ్చేసరికి వాల్యూమ్ అప్ అండ్ బటన్స్ ఉన్నాయి. సిమ్ ట్రే ఉంది. ఒకసారి ట్రే ఓపెన్ చేసి చూద్దాం. ఇది నాకు తెలిసి బడ్జెట్ ఫోన్ కాబట్టి వీళ్ళు ట్రిపుల్ స్లాట్ తీసుకొని రావచ్చు. ట్రిపుల్ స్లాట్ ఇక్కడ చూడొచ్చు. 2 సిమ్ కార్డు పెట్టుకోవచ్చు, ఒక మైక్రో SD కార్డు పెట్టుకోవచ్చు. మైక్రో SD కార్డు పెట్టి మీరు 256GB వరకు మెమరీని అయితే ఎక్స్పాన్షన్ చేసుకోవచ్చు. ఫ్రంట్ వచ్చేసరికి పంచోల్ డిస్ప్లేతో వస్తుంది. ఇక్కడ మీకు లెఫ్ట్ సైడ్ 16 మెగాపిక్సెల్ కెమెరా ఉంది. స్క్రీన్ గార్డ్ ప్రీ అప్లైడ్ వస్తుంది. టాప్లో ఏమీ లేవు. సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ ఫోన్లో అయితే లేదు. బాటంలో చూసుకుంటే స్పీకర్ గ్రిల్ ఉంది, Type-C పోర్ట్ ఉంది, ప్రైమరీ మైక్రోఫోన్ ఉంది, 3.5 హెడ్ ఫోన్ జాక్ ఉంది. ఒకసారి మనం స్విచ్ ఆన్ చేద్దాం ఫోన్ని. పవర్ అయితే ఉంది. OPPO పవర్ బై 100 వచ్చి నేను క్విక్గా సెటప్ చేసి మిమ్మల్ని హోమ్ స్క్రీన్లో కలుస్తాను. ఫ్రెండ్స్ ఈ ఫోన్ మనకు డ్యూయల్ 1 వైఫై సపోర్ట్ చేస్తుంది. 2.4 and 5 GHz బ్యాండ్స్ డిటెక్ట్ చేసింది. ఫ్రెండ్స్ సెటప్ అయితే కంప్లీట్ అయిపోయింది. ఇది హోమ్ స్క్రీన్ OPPO A55. ఒకసారి సెట్టింగ్స్లోకి వెళ్ళి చూద్దాం. ఆండ్రాయిడ్ వర్షన్ 1 చెక్ చేద్దాం. సెట్టింగ్స్ అబౌట్ ఫోన్. ఇక్కడ చూస్తే ఇది డివైస్ నేమ్ A55. ఆండ్రాయిడ్ వర్షన్ 11 మీద రన్ అవుతుంది. కలర్ OS 11.1 మీద రన్ అవుతుంది. 64GBలో 46.3GB స్టోరేజ్ అయితే ఫ్రీగా వస్తుంది అవుట్ ఆఫ్ ది బాక్స్. ర్యామ్ వచ్చేసరికి ఇది బేస్ మోడల్ 4GBలో 1.93GB అయితే అవుట్ ఆఫ్ ది బాక్స్ ర్యామ్ ఫ్రీగా వస్తుంది. అండ్ ఈ ఫోన్లో మెయిన్ హైలైట్ వచ్చేసరికి కెమెరా అని చెప్పొచ్చు. దీనిలో బ్యాక్ సైడ్ 50 మెగాపిక్సెల్ మెయిన్ కెమెరా అయితే ఉంటుంది. అండ్ మ్యాక్రో కెమెరా వచ్చేసరికి 2 మెగాపిక్సెల్ మ్యాక్రో కెమెరా ఉంటుంది. ఇక్కడ వచ్చి మ్యాక్రో షాట్స్ ఇక్కడ నుంచి మీరు తీసుకోవచ్చు. అండ్ పోర్ట్రేట్ షాట్స్ కూడా తీయచ్చు. పోర్ట్రేట్ షాట్ కోసం 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్ అయితే ఉంది. వీడియో వచ్చేసరికి వీడియో మ్యాక్సిమం నాకు తెలిసి 1080p వరకు ఉంటుంది. ఫ్రంట్ అండ్ బ్యాక్ చూద్దాం. చూడొచ్చు మ్యాక్సిమం రెజల్యూషన్ వచ్చేసరికి 1080p వరకు ఉంది. అండ్ ఫ్రంట్ కూడా మ్యాక్సిమం 1080p వరకే ఉంటుంది. ఇక్కడ చూడొచ్చు ఫ్రంట్ కూడా 1080p వరకు వీడియో అయితే రికార్డ్ చేయొచ్చు. అండ్ ఇంకా మిగతా ఆప్షన్స్ చూసుకుంటే మీకు కెమెరాలో నైట్ మోడ్ అయితే ఉంది. అండ్ మోర్లోకి వెళ్తే ఇంకేం లేవు. స్లో మోషన్ ఇవి ఏం కనిపించట్లేదు. జస్ట్ మనకి బేసిక్ ఆప్షన్స్ అయితే ఉన్నాయి. అండ్ ఇక్కడ చూస్తే మనకి టాప్లో డాజిల్ కలర్ అయితే ఉంది. డాజిల్ కలర్ అంటే మీకు కొద్దిగా కలర్స్ని బూస్ట్ చేసి చూపిస్తుంది. ఒకవేళ మీరు కొద్దిగా వైబ్రెంట్ పిక్చర్స్ తీసుకోవాలనుకుంటే ఈ డాజిల్ కలర్ ఆన్ చేసుకొని తీసుకోవచ్చు. అండ్ కెమెరా ఇన్బిల్ట్ ఇక్కడ గూగుల్ లెన్స్ కూడా ఉన్నాయి. గూగుల్ లెన్స్ మనం చాలా రకాలకి యూస్ చేయొచ్చు. ట్రాన్స్లేట్ చేయడానికి యూస్ చేయొచ్చు. అండ్ షాపింగ్లో యూస్ చేయొచ్చు. అండ్ దేని గురించి తెలుసుకోవడానికి యూస్ చేయొచ్చు. సో ఇక్కడ చూడవచ్చు ఈ విగ్రహానికి సంబంధించి మొత్తం డీటెయిల్స్ అయితే మనకు కనిపిస్తున్నాయి. సో గూగుల్ లెన్స్ యూస్ఫుల్. ఒకవేళ మీరు యూస్ చేయాలనుకుంటే ఈ ఫీచర్ బాగుంటుంది. ఇంకా కెమెరా కొన్ని శాంపుల్స్ చూపిస్తాను. ఇక్కడ చూడొచ్చు ఇవి బ్యాక్ కెమెరాతో తీసిన శాంపుల్స్. 50 మెగాపిక్సెల్ కెమెరా డే లైట్ కండిషన్లో. ఇవి వచ్చేసరికి పోర్ట్రేట్ షాట్స్.
ఇవి వచ్చేసరికి లో లైట్ కండిషన్లో తీసిన శాంపిల్స్. ఇవి వచ్చేసరికి పోర్ట్రేట్ షాట్స్. ఇవి వచ్చేసరికి మ్యాక్రో కెమెరా యూస్ చేసి తీసిన శాంపిల్స్. ఎక్కువ ఎక్స్పెక్ట్ చేయకండి. ఫ్రంట్ వచ్చేసరికి 16 మెగాపిక్సెల్ కెమెరా ఉంది. ఫ్రంట్ కెమెరా మంచి పర్ఫార్మెన్స్ చేస్తుంది. ఇక్కడ చూడొచ్చు ఫ్రంట్ కెమెరా శాంపిల్స్ కొన్ని. ఇవి వచ్చేసరికి ఫ్రంట్ కెమెరా లో లైట్ కండిషన్లో తీసిన శాంపిల్స్. అండ్ ఈ ఫోన్ మనకి 5000 mAh బ్యాటరీతో వస్తుంది. థిక్నెస్ చూసుకుంటే 8.40 mm థిక్నెస్ అయితే ఉంటుంది. అండ్ వెయిట్ చూసుకుంటే ఫోన్ 193 grams వెయిట్ అయితే ఉంటుంది. అండ్ ఇది కలర్ వాయిస్ 11.1 మీద రన్ అవుతుంది. కస్టమ్ ఇవే కాబట్టి మీకు కలర్ వాయిస్లో ఉండే ఫీచర్స్ అన్ని మీకు దీనిలో అయితే ఉంటాయి. యాప్ లాక్ ఉంటుంది. ఒకవేళ మీరు ఏదైనా యాప్స్కి లాక్ చేసుకోవాలనుకుంటే లాక్ వేసుకోవచ్చు. యాప్స్ని హైడ్ చేసుకోవాలనుకుంటే హైడ్ చేసుకోవచ్చు. ప్రైవేట్ సేఫ్ ఉంటుంది. డిఫరెంట్ యూజర్ లాగా మీరు యూజ్ చేయాలన్నా కానీ ప్రైవేట్ సేఫ్ యూజ్ చేసి మీరు యూజ్ చేయొచ్చు. సో కస్టమ్ ఇవేలు ఉండే ఫీచర్స్ అని దీనిలో అయితే మీకు ఉంటాయి. Android 11 అవుట్ ఆఫ్ ద బాక్స్ ఇది రన్ అవుతుంది. ఫ్రెండ్స్ సెన్సర్స్ అయితే అన్నీ ఉన్నాయి. యాజ్లోమీటర్, మ్యాగ్నెటోమీటర్, జైరోస్కోప్, ప్రాక్సిమిటీ అన్ని సెన్సర్స్ ఉన్నాయి. ఫింగర్ ప్రింట్ సెన్సర్ సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సర్తో వస్తుంది. ఇక్కడ చూడొచ్చు ఫింగర్ ప్రింట్ సెన్సర్ కూడా మనకి బాగానే వర్క్ అవుతుంది. డిఆర్ఎం ఇన్ఫో చూసుకుంటే L1 సపోర్ట్ అయితే లేదు. ఇక్కడ L3 అని చూపిస్తుంది. సో అమెజాన్ ప్రైమ్, నెట్ఫ్లిక్స్ HD క్వాలిటీ అయితే ప్లే అవ్వవు. ఒకసారి మనం ఒక వీడియో సాంగ్ ప్లే చేసి చూద్దాం. సౌండ్ క్వాలిటీ చెక్ చేద్దాం ఎలా వస్తుందో. ఫ్రెండ్స్ సౌండ్ అయితే ఫస్ట్ ఇంప్రెషన్ లౌడ్ ఉంది. ఇంకా దీని పర్ఫార్మెన్స్ గురించి మాట్లాడుకుంటే ఇది మీకు G35 ప్రాసెసర్తో వస్తుంది. మీరు జనరల్ యూస్కి, మీడియం గేమ్స్కి అయితే ఓకే. హెవీ గేమ్స్ అయితే ఈ ప్రాసెసర్లో ఎక్స్పెక్ట్ చేయొద్దు. అండ్ ఈ ఫోన్ ఆఫర్స్ గురించి మాట్లాడుకుంటే ఆన్లైన్లో వచ్చేసరికి 3000 రూపాయలకు డిస్కౌంట్ అయితే వస్తుంది. HDFC డెబిట్ అండ్ క్రెడిట్ కార్డ్స్ మీద అమెజాన్ సేల్కి అయితే వస్తుంది. అండ్ ఆఫ్లైన్లో వచ్చేసరికి 3000 రూపాయలకు డిస్కౌంట్ అయితే వస్తుంది. ఒకవేళ మీరు ఆఫ్లైన్ స్టోర్లో తీసుకోవాలనుకుంటే. ఒకవేళ ఈ ఫోన్ అన్ని ఆఫర్లు కలుపుకొని 9-10,000 మధ్యలో వస్తే మాత్రం మీరు కన్సిడర్ చేయొచ్చు ఈ ఫోన్ని. లేకపోతే మాత్రం కింద గివేవే లింక్ అయితే ఉంటుంది డిస్క్రిప్షన్లో. అక్కడ నుంచి మీరు గివేవేలో పార్టిసిపేట్ చేసి గెలుచుకోండి OPPO A55 ఫోన్ ఒకటి. వీడియోస్ లైక్ బటన్ ప్రెస్ చేయాలి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. దిస్ యువర్ ప్రసాద్ సైనింగ్ ఆఫ్. నెక్స్ట్ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.